އައްސަލާމު ޢަލައިކުމް. މިއަދު މި ބަލާލަނީ ސޮލިޑް ސްޓޭޓް ޑްރައިވް ނޫނީ ކުރުކޮށް ކިޔަނީ ނަމަ އެސްއެސްޑީއާ ބެހޭގޮތުން. ހާޑް ޑިސްކް ޑްރައިވާ އެސްއެސްޑީއާ އިންނަ އެންމެ ބޮޑު ފަރަގަކީ މީގެ ތެރޭގަ އެއްވެސް ތެޅޭ ބައެއް ނުހުންނަކަން. އެއާ ޚިލާފަށް މީނދަ ޑިސްކް ޑްރައިވް ތެރޭގަ އިންނާނެ އެނބުރޭ މޯޓަރަކާ، އެކްޗުއޭޓަ އާމަކާ، އެނބުރޭ ޕްލެޓަރަކާ، އަދި އެހެން ގޮސް އެ ހުރިހާ އެއްޗެއް މަސައްކަތް ކުރާއިރުގަ އަރާ އަޑުތަކާ، ވައިބްރޭޝަން، މީ އެއްގޮތަކަށް އެސްއެސްޑީގަ ހުންނަ ކަންތައްތަކެއް ނޫން. އެހެންވީމަ ހިނގާ މި އެސްއެސްޑީ ހުޅުވާލާފަ މީގެ އެތެރޭގަ ހުންނަނީ ކޮން ބައިތަކެއްތޯ ބަލާލަން. އަޅުގަނޑު އަތުގަ މިވަގުތު މީނދީ 2.5 އިންޗް ސާޓާ އެސްއެސްޑީއެއް. މީ އާދައިގެ 2.5 އިންޗް ޑިސްކް ޑްރައިވެއްގެ ބަދަލުގަ މައުލޫމާތު ލިޔާ ސްޕީޑާ، މައުލޫމާތު ހޯދާ ސްޕީޑް ވަރަށް ބޮޑުތަން އަވަސް ކުރެވިދާނެ އެއްޗެއް. އަދި މިޒަމާނުގަ އެސްއެސްޑީގެ އިތުރު ފޯމް ފެކްޓަރސްތައް ވެސް އާއްމުވާން ފައްޓައިފި. މިތާ އަޅުގަނޑު އަތުގަ ނެތް މި ސެކިއުރިޓީ ސްކްރޫ ހުޅުވާނެ ކަށިގަނޑެއް. އެހެންވީމާ، އޮތް އެންމެ ފަސޭހަ ހައްލަކީ، އެސްއެސްޑީއެއް ހުޅުވާލީމަ ފެންނާނީ ބައިވަރު އިލެކްޓްރޯނިކް ސަރކިޓްރީ ކޮމްޕޯނެންޓްސްތައް އަތުރާލާފަ ހުންނަތަން. ހީކުރި ވަރަށްވުރެން މީގެ ތެރޭގަ ހުންނަ ތާމަލް ޕެޑްތައް މަދު. މިހުރީ މީގެ މައުލޫމާތު ސްޓޯ ކުރާ މެމަރީ މޮޑިއުލްސްތައް. ނޭންޑް ފްލޭޝް މެމަރީގަ ވެސް ތަފާތު ވައްތަރުތަކެއް ހުރޭ. އެއީ އެސްއެލްސީ، އެމްއެލްސީ، ޓީއެލްސީ، އަދި ވީނޭންޑް ނޫނީ 3ޑީ ނޭންޑް. މި މޮޑެލްގަ މިހުރީ ބޭނުންކޮށްފަ އެމްއެލްސީ. މީ ދެން މީގެ ހުރިހާ މަސައްކަތެއް ކޮންޓްރޯލް ކުރާ ޗިޕް، އާއްމުކޮށް ކިޔާނީ އެސްއެސްޑީ ކޮންޓްރޯލަރ. މި މޮޑެލްގަ ނެތް އެއްޗެއް އެއީ ޑީރޭމް ކޭޝް. އަޅުގަނޑުގެ އެޑްވައިސްއަކީ އެސްއެސްޑީއެއް ގަންނަންޏާ ޑީރޭމްލެސް އެސްއެސްޑީ ނުގަންނަ. މިހާރު މި ދައްކާލަނީ އެމް.2 ފޯމް ފެކްޓަރގެ އެންވީއެމްއީ އެސްއެސްޑީއެއް. މި އިންޓަފޭސުން ބޭނުންކުރާނީ ޕީސީއައި އެކްސްޕްރެސް ލޭންގެ ބޭންޑްވިތް. މި ފޮޓޯގަ މެދުގަ މީނދީ އެމް.2 ސާޓާ އެސްއެސްޑީއެއް. އަދި ފާހަގަވާނެ އޭގަ އިންނަ އިންޓަފޭސްގެ ދެ ކެނޑުން އެބައިންކަން. އެހެން މިދޭތި ވަރަށް އެއްގޮތަކަށް ހުއްޓަސް، މަދަބޯޑްގަ ނޫނީ ލެޕްޓޮޕްގަ އިންނަ އެމް.2 ސޮކެޓް ބަލާފަ ޑިވައިސް ހޯދަން ވާނެ. ވާތްފަރާތުގަ މީނދަ އެސްއެސްޑީގެ ސްޕީޑޭ ގާތްގަނޑަކަށް 500 މެގަބައިޓްސް ޕަރ ސެކަންޑް. އެކަމަކު ކަނާތްފަރާތުގަ މީނދަ ކުޑަ އެންވީއެމްއީ އެސްއެސްޑީގެ ސްޕީޑަކީ ގާތްގަނޑަކަށް 3000 މެގަބައިޓް ސިކުންތަކު. ބާ ކޮމްޕިއުޓަރަކަށް ނޫނީ ލެޕްޓޮޕަކަށް އެންމެ ފާހަގަވާ ގޮތަކަށް އިމްޕްރޫވްމަންޓެއް ގެންނަން ބޭނުންވަންޏާ، އޭތީގެ ޑިސްކް ޑްރައިވް އެސްއެސްޑީއަކަށް ބަދަލުކުރުން އެންމެ ބުއްދިވެރި. ސޮލިޑް ސްޓޭޓް ޑްރައިވާ ބެހޭގޮތުން ބޭނުންތެރި މައުލޫމާތުކޮޅެއް ދެވުނުކަމުގެ އުއްމީދު މި ވީޑިއޯ ނިންމާލަން. އައްސަލާމު ޢަލައިކުމް. ސުވާލެއް، ހިޔާލެއް ނޫނީ ކުށެއް ފާޅުކޮށްލަން ބޭނުންވަންޏާ ތިރީގަ ކޮމެންޓް ކޮށްލައްވާ. އަދި އަޅުގަނޑަށް ވީއިރަކުން އެ ކޮމެންޓަށް ޖަވާބެއް އެރުވޭތޯ ބަލާނަން.